আসরর বাদে গেছে, কইনা বেটি গিয়া হড়ি যাওয়া, "আম্মু, ও ভাইয়া যেতা আনিয়া দিও, আমারে বাটিয়া দিলাও তে।" ইস্তারে, "না গো মাই, মুই এনে কারে পুষাইতু। তুমি যদি পারো গো মাই, তে তুমি তুমার অনো পুষাই দিলে, মুই পারতাম না। ইনে তে কিতার লাগি আনিয়া দিলা? ইনে দেওয়ার চাইতে না দেবো তো বলে আসি।" রমজান মাসো আমার লাখান কিছু নাকে হুঙ্গা জামাই অকল আছইন, বেটিন্তরে বেশি রমজান মাসো জুলুম করইন। কিওর লাগি করইন কইতাম নি? হ্যাঁ, এটাও একটা জুলুম। মেয়ে অকলর বাবা অকলর উপরে মেয়ে অকলর এটাও একটা জুলুম। 1 লাখ 1.5 লাখ টেকা মোহর দিয়া চাইর পাঁচর উতা পার, ই টেকাগুলা দেরও না, তাইর একবারে শরীলর হকলতা কুন্তা নাই, খালি চুচা। সপ্তাহ শেষ অই গেছে, চাইর পাঁচর উতা পাইয়া, আর টেকাও দেয় না কুন্তা না, মাগনা হুরুতাও পাইলো অতগু লাখ 1.5 লাখ টেকা দিয়া। এবলা রমজান মাস আইলে দেখা যায় পয়লার উপর টিফিনও চায়। কুন রোজার টিফিন? ঘুমনি আপনারা? কি জাত টিফিন? পয়লা রোজার টিফিন। রোজা আইবার আগে যেবলা আইছে, ওলা ইতা বউত হড়িতে মাথায় আছে না বেটি? কিতা গো, তোরা বাড়িতে পয়লা রোজার টিফিন লইয়া আইবা নি? আগে বেটি মাথায় দিরা। এর মানে অইলো তুমি তুমার বাপর বাড়ি ফোন দেও, আমরা পয়লা রোজার টিফিন চাই। ঘুমনি আপনারা? আন্দোলন, সরাসরি আন্দোলন। টিফিন খাওয়ার আন্দোলন ঘুরাইয়া, ও বাবা, মতো কিলা? ঘুরাইয়া। আপনে পয়লা রোজার টিফিন খালি টিফিনই দিবা, না মিষ্টিও তুলা দিবা? খেজুর তুলা দিবা না? জিলাপি তুলা দিবা না? না খালি ও পোলাও কতটা ডিম চাইরটা দিয়া, চানা চাইরটা দিয়া দিলে অইবো নি? জি না। পয়লা রোজার টিফিনর লগে বাবা অকল এখন কার্টুন লাগে। কিতা লাগে? এখন তাই বেটি খবর পাইলিলে যে, "ও, নোয়া কইনা বেটি বাপর বাড়ি থাকি পয়লা রোজার টিফিন আর।" সকালে উঠিয়া কইবা, "পয়লা রোজা তো রাখছইন না নি কুনু, সেহরি উরি খাইয়া।" "ও বেটি, আইজ আর রুন্দা হালো হামাইও না, তোরার বাড়ি থাকি যে টিফিন যেগুন আইবো, ওগুন খাইতো গিয়া খাওয়ার মানুষ নাই গো। আইজ আর বেশ করি পড়াশোনা করো, তিলাওয়াত করো, বাসন উসন মাজি খালি পড়ো। আইজ আর চুলাত আগুন জ্বলের না।" অজু পড়িয়া ফুয়ার বউর বাপর বাড়ির কান্দো, ঘুম। মোর জাম্বার গো কিয়া? আমার মাত আপনারা বুঝরা নি? পয়লা রোজার টিফিন, ও বাবা রে বাবা, পয়লা রোজার যদি টিফিন আয় না, পড়িয়া হাঁটাইতে হাঁটাইতে জল জলে সারা ফাড়া লইলায়। মাতইন না দেখি আপনারা। হ্যাঁ? ইতা হাঁটানি গোটানি দেখিয়া, ওই ফুয়ার বউয়ে বাপর বাড়ি ফোন করি কয়, "আব্বু, যা যেলা করবার করো, কিতা করো, মোর জান বাঁচাও, এই যে আজরাইল হলি, উপায় নাই।" পয়লা রোজা টিফিন না দিলে কিতা নাই? উপায় নাই। আচ্ছা রে বাপ অকল, ফুড়িন্তর বাপ অকলে কষ্ট মষ্ট করিয়া পয়লা রোজা টিফিন ইগুন দিলাম, আনলাম। অনেকে দেইন দিরা, দিলাইলা। খালি যেমনে খালি 12 রোজা, 13 রোজা বাঁচতে গেল, এবলা হলি অনে বেটি ইয়ো কিতা, ও বড় ফুয়ার বউর বাপর বাড়ি তো বিশ্বনাথ, বিশ্বনাথ থাকি তারা কইতরা 17 রোজা ইস্তারি লইয়া আইতা। ও দিন যদি তোরা বাড়ি থাকি যদি ইস্তারি লইয়া আইতে, তো তুমার হউরে এক করছে দোয়ানির খাওয়াই দাওয়াই বিদায় দিলাম, তুমরার কষ্ট কম অইলো। এর মানে বেটি অখান কইয়া বুঝিয়া, আগে তো পয়লা রোজা টিফিন পাইছি, এবলা রমজান মাসর ইস্তারি পাইতাম। হাসানি মাতইন না কথা, এটাও জুলুম। ও বাবা মাতো, এটাও কি? জুলুম। মহিলা অকলরে জুলুম চলে। ও বাবা রে বাবা, আগের ফিরা ফিরা টিফিন যেগুন দিছলা, ইগুন তারা বাড়িআলা অকলে খাইছইন। ই ফিরা করে ইস্তারি যদি দিয়া দেইন, তে তাই যেগু যেন বিয়া দিছে ফুড়িন, হতা দামদাইন্তরেও দিত, অকলখানো এক চান্দা করি বাজে, সারা পাড়াত বাটিত, ও আন্দাজা বেশ করি লইয়া যাইতায়, ঘুমনি আপনারা। খোঁজার যদি কেউ যদি কম লইয়া যায়গি, তাইলে ই দিন কম লইয়া যাওয়ার বাদে হড়ির মুখও বেশ উষ্মাস না বেজার। আইজ দেখা যায় ওলা ফিরুনি বেটি অইছইন, তাইন আর মুসল্লা থাকি উঠইন না। কেন থাকি উঠইন না? আসরর বাদ অই গেছে, কইনা বেটি গিয়া হড়ি যাওয়া, "আম্মু, ও ভাইয়া যেতা আনিয়া দিও, আমারে বাটিয়া দিলাও তে।" ইস্তারে, "না গো মাই, মুই এনে কারে পুষাইতু। তুমি যদি পারো গো মাই, তে তুমি তুমার অনো পুষাই দিলে, মুই পারতাম না। ইনে তে কিতার লাগি আনিয়া দিলা? ইনে দেওয়ার চাইতে না দেবো তো বলে আসি।" এলা তাইন আর হাট মারি বই রইছইন রে বাপ অকল। ওই যে জানেন আপনারা কম নিয়া দিছইন, বেটি আর লড়েও না, আই আর যাও না মুসল্লাত বলো। ইচ্ছা মতো যদি ইতা কুন্তা নিয়া যদি ফুয়ার বউয়ে দিলে ইতা খায় না। ও পানি যেখান দিছে ওটা খাইয়া বেটি দেখো, মোর গুয়া যারা দেও গো, ও বেটি, ও বেটি রে, ও বড় বেটি কিয়া না বা, ও গো, মোর গুয়া না কিয়া না বা দেও, সুন্দর দাও না দেও। এর মানে মুই ইতা খাইতো না। হাছা কইলাম নি বাবা অকল? ইটা জুলুম না? অথচ শরীয়তে কইলো সব দায়িত্ব স্বামীর, কিন্তু এখন দেখা যায় আমরা স্বামী অকলে আমরা নিজরে দায়িত্ব মনে করি না, আমরা মনে করি বলে বাবারে হউর বাড়ি বউত কিছু পাওয়ার বাকি রই গেছে, আওনও শেষ নাই। ইটার লগে দেখা যায় আবার দামড়ি জুড়াও দেওয়া লাগে, ঘুমো নি আপনারা? কিতা দেওয়া লাগে? দামড়ি জুড়া। ওলা সুন্দরে বেআইনে ফোন করি, "ও বেআইন, ইয়ো, কিতা ওলা তুমার বেআইয়ে কইতরা, তুমার ফুয়ারে যদি বা তুমার ফুড়িরে যদি ইদর জুড়া উড়া যদি দেও, তে তুমার বেআইয়ে কইছইন, তুমরা ইতা কুনতা কিনতায় না, ও তুমার দামদেও কইয়া গেছে, টেকা দিলে ইতা হি তার তার কিনিলিবো তার পছন্দ মতো।" বুলে, "বড় ভালা অইছে।" অখান কইয়া দিলা টেকার লালচ, মানে ইদর জুড়ার। এখন আপনে ফুড়ির বাপে ইদর জুড়ার টেকা অগুন দিলা, বেআইরে বাজারো পাইয়া, ইনো কুন বাজার নাম কি জানি না, কইছিলা হুজুরে হুনছিলাম। কালীগঞ্জ বাজার, না জকিগঞ্জ বাজার, ও, অগুন টেকা হবে আই। ও, কইছিলাম তো, ফুড়ি অগুরে আর দামদরে থুড়া ইদর জুড়া দিতাম। তে হিরা তো আমার হাল তো বুঝরা নি, বুঝা ফুড়ি অগু বিয়া দিয়া গেছে মাঠো। ও টেকাগুন নিয়া দামদরে দিলেও, তান বেটার পছন্দ মতন তানও যেতা বানানি বানাইলেন জানি, আর মোর ফুড়ি গুতারে যেতা তান ভালা লাগে আনিয়া দিন জানি। আর অনো থুড়া আছে, থুড়া বেআই বেআই নিয়া এখান শাড়ি আর এখান লুঙ্গি কিনিলে রে বা। তাইন ইগুন অইয়া বড় খুশ, বেআই বড় খুশ। বাড়িত আইয়া ফুয়ার ঘরে বেটি, বিয়ার লগে যেতা কাপড় ছিল, আস্তা শোকেস ভরা, অনা হিন্দি আগে শেষ করো। ফুয়ারে দাবি করে বেটা, বিয়ার লগে বউত কাপড় চোপড় উঠছে, বউতটা ড্রেস মেস বানাইছো, অনান শেষ করো, অনান শেষ করার বাদে অনো আমার আইছে থুড়া পয়সা, ইতা অনো নিবা পাইবা। ও বাবা, অখান কইয়া তাইন দেখা যায়, ইদর চানা সেমাই অউ টেকা দিয়া নয়। ঘুমো নি আপনারা? ফুয়ার বউর বাপর ইদর জুড়া কাপড়র টেকা দিয়া ইদর বাজার বেআইয়ে করইন। আর তারা দেখা যায় আর কুনু জাত, কুনু বাস বাসার করাত না। ইতা কারবার মনে হয় আমরা সিলেট চলের না। বাবা বেজারো রে আমার মাতে। হ্যাঁ? ইটা জুলুম, ইটা জুলুম। আরো থুড়া আমি মাতিছি, তার আউগে যাই থুড়া, কইতাম নি থুড়া। মত আছে নি আপনারার? আচ্ছা, আমরা নোয়া কইনা বেটিন আওয়ার বাদে নাইয়রি দেওয়া লাগে নি? ইটা কুনানো পাইলা? ইটা কুনানো পাইলা নাইয়রি? আমার ফুড়ি আপনার বাড়ি নিয়া দিতাম, কদিন রইয়া যার আপনার বাড়ি। আমি আপনার বাড়ি যাইতাম হিসাবে এক মেহমান আমি যাইতাম, আমি তো থুড়া হাদিয়া নিতাম পারি, ইটা আমার ইচ্ছা। কিন্তু তারাও বার যাইন বাবারে নাইয়রি খাইতা। আগে তো বল বল করি হান্দেশ লইয়া যাইতা, ওইটা নিবলদির পিঠা, খিতার পিঠা, পিয়াজি পিঠা, ওটা কতটা লইয়া যাইতা, এবলা ইতা রইছে না রে বাপ অকল, ইতার মুই মরি গেছইন, বেটিন অলা হেরানিতে রাজি না। এবলা তো আছে রসমেলা, আছে বনফুল, আছে স্বাদ, আছে রাজমহল, বুঝছইন নি? ওটা থাকি আপনে কিনিয়া লইয়া যাইতা কি, ও নিয়া তারারে দেওয়া লাগে, ইটা দেওয়া লাগে নি নাইয়রি? হ্যাঁ? ফুড়ির বাপে কদিন বাদে বাদে যে ফুড়ি আর কদিন যাই আর ও কদিন বাদে একসাথে ইটা পাইতো কি আমি? গাছো টেকা ধরের নি? মাতো না তুমি, ঠিক না? আচ্ছা, যাও, এখন মানিলাম রে বাপ অকল। ও আল্লাহ, খালি বারিশার খালি বৈশাখ মাস আর জেঠ মাস আইলে এবলা দেখা যায় আম কাটলির বার যাওয়া আরম্ভ। কিওর বার যাওয়া আরম্ভ? আম কাটলি। ও বাবা রে বাবা, আরো কদিন বাদে সিরা নাই গলা। তোরা লাভ পড়ি গেলে দেখা যায় হাদারও বার চাইতরা, হাদা লইয়া আইতা, বাদা বুলে ভাঙ্গিতা। অথচ মোর দিতা আছিল, মোরে ফাতিমি আর সারা উইনতা উসল অইতো আছিল, ইগুনতা উসল অইছে না রে বাপ অকল, সারা কাগজ বাকি। আরো 1.5-2 লাখ টেকা বেটি গিতারে দিয়া, আর ফুড়ির বাবরে খালি দাপে দাপে, দাপে দাপে, দাপে দাপে জাস্তি যা। মাতো না দিলে ঠিক না? এর হরো আবার বরখা ইদর দাওয়াত, বরখা ইদর দাওয়াতর লগে ওলা সুন্দরে বেয়াইয়ে কইবা, "ও বেয়াই, আচ্ছা ফুড়ি নইও কিতা, দামদরে দাওয়াত দিছে নি?" বিলে, "দামদে কুনতা কইছে নি?" বিলে, "না, কুনতা কইছে না।" যে আমরা দামদাইন নু নয় জন। কয়জন? এর হিসাব বুঝছইন নি? তান বনির ঘরর দামদাইন যেগুন আগুন আনছইন, তান ফুফুন্তর ঘরর না কিতার ঘরর ইষ্টি গুষ্টি যত দামদাইন আছে, সারা হিসাবো আনি দিছইন। তারা বরখা ইদর লগে দামদে খাইছে, অকল যাইবা, এর মানে আইতে সময় পান বাটা এখান দিতে, আর লুঙ্গি এখান তালো করি দিতে হয়। ও হিসাব নয় খান, নয় জন যাইবা, নয় দামান্দর হিসাব বুঝছইন নি? লুঙ্গি কয়টা লাগে? নয়টা। কম দামি যদি লুঙ্গি দিতে হয় না রে বাপ অকল, ফিরাই দিলে। তো আমরা কিতা ফকির বেটি নি, ইতা দামি, আমরা কিতা অতা আমরা বংশে পিন্দিছি নি? দিতারে বাবা বলে, "ইতা জাকা নাকা গারারা সারারা, ইয়ো হিমালয়, বাপ রে বাপ।" জি না, তারা লইয়া ফিরতা না, তারা নে তারা ফুয়ার বউরে, ফুয়ার নতুন বিয়া দিছে। ইতা সারা ফুড়ির বাপে দিতা। ইতা সমাজো চলের নি? আমার দরখাস্ত আপনারার গেছে, যুব সমাজ, যেদিন দেখবা টেকা পয়সা অইছে, বউ খাওয়াইতা পারবায়, হুতাইতা পারবায়, কাপড় চোপড় দিতা পারবায়, অউ দিন বিয়া করিও, মোহর অগুন দিও, অগুন নগদ দিলাইও, যদি পারো না, কিস্তিতে দিও। হউরর বাড়ি বায় কাঙ্গাল বাজা করিয়া লালচ করি কুনু লাভ, হুরুতার মা বাপরে মারি ধরি কুনু লাভ নাই, কুনু মাইয়নি নাই, কুনু ইস্তারি নাই, কুনু পয়লা রোজার টিফিন নাই, শেষ রোজার টিফিন নাই, রোজার ইদর দান্দি দাওয়াত নাই, বরখা ইদর দান্দি দাওয়াত নাই, আম খাট্টি নাই, সিরা নাইকল নাই, হাদা নাই, নাইয়রি নাই। কও ইনশাআল্লাহ। আরো জোরে কথা ইনশাআল্লাহ। মহব্বতে কথা ইনশাআল্লাহ। হকলে রাজি আছইন নি? কে কে রাজি, আত উঠাই। আল্লাহ, আপনে আমরা সবরে তৌফিক দেন, আমিন কন। আইজ গিয়া হকলে যার যার বিয়ার বাড়ি ফোন করি কই দিন জানি, বুলে, "খবরদার, ইগিরে করে রোজার ইস্তারি দিতাম পারতাম না।" ইগু সুন্দর সিস্টেম আমি কইয়া দিলে, হুনুক্কা। আমার ফুড়ির মাত যে সময় আমার সাবে, তান ফুয়ার লাগি যে আমার ফুড়ির বিয়ার মাতো আইবা, অউ সময় তান লগে কেউ যদি মিলে, ঠান্ডা মাথায় দুইজন বইয়া, "ও ভাই, মোর ওলা আম্মা, আপনার লগে কুটুম আলাপ করতাম। আপনে যেলা আইছেন আমার বাড়িখান, আমি বড় খুশ অইছি। আমি তো ফুড়ির বাপে ফুটাইতাম পারিয়ার না, আমার দোয়া মনে হয় আল্লায় কবুল করি লইছেন। আপনার লগে কুটুম আলাপ করতাম, বড় আম্মা, আমার মনর মাঝে বাক্কা দিন ধরি ই স্বপ্ন, আইজ বাস্তবায়ন অইলে, আইজ আপনে মোর বাড়িখান আইছেন, মোরও বড় আম্মা, আপনার লগে বিয়াই আলাপ করতাম, আমার ফুড়িকে আপনার ফুয়ার লাগি দিতাম। তবে এখান কথা।" বুলে, "কিতা?" বুলে, "আমি বৈরাতি গিয়া খাইতাম পারতাম নায়, আমি আমার ফুড়ির কুনু জাত কাঠমাল দিতাম পারতাম নায়, আমি বৈরাতি খাওয়াইতাম পারতাম নায়, আমি আর ফুড়ির নাইয়র দিতাম পারতাম নায়, আমি পয়লা রোজার টিফিন, মাঝখানোর ইস্তারি, শেষ রোজার টিফিন, দান্দি জুলা, ইদর দাওয়াত, বরখা ইদর দাওয়াত, সিরা নাইকল লইয়া, আম খাটলি লইয়া, হাদা লইয়া, ইতা কুছ পারতাম নায় আমি দিতাম। যদি আমার ফুড়ি এগু ওলা যদি আপনে নিতে রাজি অইন, তে আলহামদুলিল্লাহ, আপনার লগে আমি কুটুম আনা পারতাম, বড় খুশি, আমি বড় আনন্দিত। আর যদি ইতা কুনতা যদি মনো থাকে আপনার, তে মুই ইতা কুনতা পারতাম নায় দিতাম। আপনে যেন পাইন, আপনে অনো যাউক্কা, আমার কুনু বাধা নাই।" যাউক্কা ফিরিয়া। আপনে ওলা সচ্ছল অইয়া থাকইন জানি, দেখবা আল্লায় ওলা সচ্ছল পরিবারও মিলাই দিবা। মাতো না দিলে ঠিক না? ও তো এনে আমার ফেমাস মিডিয়া মাকে ইয়ত তুলিরা, ওগু কাটো একবার লাইন, আমি একটা কই তারারে। জি না, বিয়া চলবে। সব অইব। সব অইব। সব অইব, অইতো না কেনে? আমি তো আল্লাহর নিয়ামত কই মাত্র আমার।